పూర్వమొక రాజ్యంలో రాజకుమారుడికి ఒక స్నేహితుడు ఉండేవాడు, ఒక కోతి. అది ఎంతో నమ్మకంగా ఉండేది. అందుకే అది ఎప్పుడూ అతని పక్కనే ఉండేది. ఒకరోజు మధ్యాహ్నం రాజకుమారుడొక పెద్ద చెట్టు నీడలో విశ్రాంతి తీసుకుంటూ నిద్రపోయాడు. కోతి రాజకుమారుడి దగ్గరే కూర్చుని అతన్ని కాపలా చూసేది. ఓ చిన్న పురుగు రాజకుమారుని ముక్కుపై వాలింది. అది పురుగు రాజకుమారుడిని కుట్టేస్తుందని భయపడిపోయింది. కత్తిని పట్టుకుని పురుగును పూర్తిగా తొలగించాలని నిర్ణయించుకుంది. కత్తిని పురుగుపై గట్టిగా అణిచివేయగా పురుగు తప్పించుకుంది. కోతి నిర్లక్ష్యంగా వేసిన కత్తి రాజకుమారుని చెంపపై పదునైన గాయం చేసింది. రాజకుమారుడు పెద్దగా అరవసాగాడు. ఆ కేక విని రక్షకులు వెంటనే తోటలోకి పరుగెత్తారు. రాజకుమారుడు రక్తం మొందుతూ బాధపడుతున్నాడు. కోతి కత్తిని పట్టుకుని నిలబడి ఉంది. కోతిని పట్టుకుని రాజు ఎదుటికి తీసుకెళ్లారు. కోతిని కోపంగా చూశాడు. నీ నమ్మకానికి సంతోషం. కాని నీ తెలివితక్కువతనం వల్ల నా కుమారుడికి నష్టం జరిగింది. ఇటువంటి అజ్ఞాని మిత్రులు రాజ్యంలో ఉండకూడదు అని రాజు గట్టిగా ఆగ్రహించాడు. ఈ కోతిని రాజభవనం నుండి బయటికి పంపించివేయండి. రాజు తన రక్షకులను ఆదేశించాడు. కోతి బాధతో రాజభవనాన్ని విడిచి వెళ్ళిపోయింది. తెలివితక్కువ మిత్రుడు శత్రువునకంటే